హాయ్ అండి. వెల్కమ్ టు సతీష్ ఇంటీరియర్. మీకు ఈరోజు కంప్లీట్‌గా వుడ్ వర్క్ చూపిస్తాను చూడండి. ఇది వచ్చేసి ఆర్చ్ డిజైన్ అండి ఇది. విత్ లైటింగ్ ఇచ్చినాం దీనికి. ప్లస్ ఇది టీవీ యూనిట్ అండి. దీనికి ఫెపల్ డోర్స్ ఇట్లా పెట్టినాం ఇక్కడ. లోపల లైట్స్ పెట్టినాం. టీవీ బ్యాక్‌గ్రౌండ్‌కి ఇట్లా ప్రొఫైల్ లైట్ వచ్చిందండి ఇక్కడ. విత్ ర్యాప్లెట్స్ ఇది వచ్చి క్రాకరీ యూనిట్ అండి. ప్లస్ దాని పక్కనే పూజా బాక్స్ ఇది. నెక్స్ట్ మాస్టర్ బెడ్రూమ్ అండి. ఇక్కడ కనిపిస్తుందా ప్యాంట్రీ యూనిట్ అది. లోపల చూపించలేదు, డోర్ ఓపెన్ చేయలేదండి అది. ఇది వచ్చేసి కంప్లీట్‌గా మాస్టర్ బెడ్రూమ్ అండి ఇది. విత్ మంచి డిజైన్‌తో లుక్ మంచిగా చేసినాం ఇది. ఇది డ్రెస్సింగ్ టేబుల్ అండి ఇక్కడ. అంటే ఇన్సైడ్ మిర్రర్ ఉంటుంది అది. కస్టమర్కి ఇన్సైడ్ కావాలని చెప్పారు కాబట్టి ఇన్సైడ్ చేసినాం అక్కడ. ఇది దీనికి ఆపోజిట్లో బాక్స్ అండి ఇది ఇట్లా. సేమ్ డిజైన్ అక్కడ ఇక్కడ ఆపోజిట్లో సేమ్ డిజైన్ వచ్చింది ఇక్కడ. నెక్స్ట్ వచ్చి కిచెన్ విత్ ప్రొఫైల్ డోర్స్ కంప్లీట్ బ్లాక్ కలర్. ఇక్కడ స్ప్రెడ్ టైప్లో డోర్ ఇచ్చినామండి. ఇక్కడ చూడండి మీరు వీడియోలో. ఇక్కడ మధ్యలో ఓవెన్ పెట్టుకోవచ్చు. మిక్సీ కింద మిక్సీ కోసం ఆప్షన్. ఇది ఆనియన్ బాస్కెట్స్ అవి. ఇక్కడ వచ్చి స్టాండమ్ బాస్కెట్స్ ప్రొవైడ్ చేస్తాం ఇక్కడ. ఇది హ్యాండ్ వాష్ కండి ఇక్కడ. ఇంకా ఫిక్స్ చేయలేదు అది. ఇది వచ్చేసి చిల్డ్రన్ బెడ్రూమ్ ఇది. ఇది డ్రెస్సింగ్ టేబుల్ అండి ఇక్కడ. చిల్డ్రన్ బెడ్రూమ్ బాగా వచ్చిందండి డిజైన్తో. చాలా బాగా వచ్చింది నీట్. పైన హైడ్రాలిక్ సిస్టమ్ ఇచ్చాం. నెక్స్ట్ వచ్చేసి గెస్ట్ బెడ్రూమ్ అనేది. అక్కడ కనిపిస్తుంది కదా విండో కింద, అది ఫోల్డింగ్ సెల్ఫ్లో అది. అంటే ల్యాప్టాప్ మనం వర్క్ చేసినప్పుడు వాడుకోవచ్చు, తర్వాత క్లోజ్ చేసుకోవచ్చు వాళ్ళకి. మొత్తం గ్లాజీ ఫినిషింగ్ అండి ఇదంతా. మొత్తం గ్లాజీ లామినేట్ మొత్తం వాడినాం ఇక్కడ. ఇది వచ్చేసి డిజిటల్ సింగిల్గా ఉంది కదా మిడిల్లో, డిజిటల్. మీకు ఏమైనా ఇంకా పూర్తి డీటెయిల్స్ కావాలంటే నాకు ఫోన్ చేయండి, మీకు చెప్తాను. అలాగే సబ్స్క్రైబ్, లైక్, షేర్ చేయండి. మీరు షేర్ చేయడం వల్ల నాకు కొంచెం వర్క్ అని ఇంట్రెస్ట్ ఉంటే వర్క్ చేయించుకుంటారని అంతే. కొంచెం హెల్ప్ చేసినట్టు ఉంటుంది.